냉장고 냄새 잡는 방법. 계피랑 오래된 찻잎이면 됩니다. 이거 냉장고 냄새 안 나게 하려고 만들어 둔 건데요. 계피랑 오래된 찻잎이에요. 다시 팩에 넣어서 사용하면 생각보다 효과가 꽤 좋아요. 저희 집 냉장고마다 하나씩 다 들어가 있고요. 진짜 냄새가 안 나요. 네, 진짜요. 신발장에도 이렇게 계피랑 오래된 찻잎을 넣어두면 은은하게 좋은 향이 나요. 계피랑 오래된 찻잎을 조금만 넉넉히 넣어두면 냄새가 확실히 줄어요. 이런 살림 꿀팁 도움 되셨다면 구독과 좋아요 눌러주세요.